హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారు కదా? మీరంతా బాగుండాలని నేను ఎప్పుడు కోరుకుంటూనే ఉంటాను. ఈ మధ్య 4 రోజుల నుండి కడపలో విపరీతంగా వర్షాలు వస్తున్నాయండి. ఈవినింగ్ టైమ్స్ అయితే ప్రతిరోజు వర్షం వస్తుంది. ఇలాంటి చల్లటి వాతావరణంలో వేడి వేడి బజ్జీలు అయితే బాగుంటాయని నేను బజ్జీలు చేస్తున్నాను. నా ఈ బజ్జీల ప్రాసెస్ ఒకసారి మీరు చేసి ట్రై చేయండి. వేడివేడిగా ఉండేటటువంటి బజ్జీలను తింటూ ఎంజాయ్ చేయండి, బాగుంటాయి. అయినా చల్లటి వాతావరణంలో వేడి వేడి బజ్జీలు తింటుంటే ఆ సౌఖ్యమే వేరబ్బా. అయినా చాలామంది బజ్జీల్లో ఉండేటటువంటి మిరపకాయలు తీసేస్తుంటారు. కానీ ఈ మిరపకాయల్లో ఉండేటటువంటి కొన్ని రకాలైనటువంటి ఎంజైమ్స్ మనకు క్యాన్సర్ రాకుండా అడ్డుకుంటాయి. కాబట్టి వీలైనంత వరకు బజ్జీలలోని మిరపకాయలు తీయొద్దు, అలాగే తినండి, ఎంజాయ్ చేయండి. ఉంటాను ఫ్రెండ్స్, బాయ్.